안녕하세요, 태연입니다. 오늘은 제가 강좌 영상을 들고 왔어요. 제가 오늘은 어떤 강좌 영상을 들고 왔냐면 무편집 영상을 다운받는 법을 알려드릴 거예요. 왜 제가 이거를 알려드리냐면 저도 몰랐기 때문에 알려드리는 겁니다. 일단은 이렇게 받고 싶은 영상을 들어가서 공유를 눌러주신 다음에 링크를 복사해 주시면 됩니다. 자, 이렇게 링크를 복사하신 다음에 엠플레이어라는 데에 들어가 주시면 됩니다. 엠플레이어라는 앱을 깔아서 들어가 주시면 브라우저가 있는데요. 브라우저 위에다가 복사를 붙여넣기를 눌러주시면 됩니다. 그 다음에 영상이 뜰 거예요. 그러면 그 영상을 클릭해서 노란색 끈 같은 게 있을 건데 그걸 쭉 잡아 눌러주시면 됩니다. 재생을 누르시고 이 위에 있는 걸 이렇게 끌어당겨 주시면 됩니다. 네. 그 다음에 재생 목록에 들어가서 다운로드를 해주시면 돼요. 다운로드를 해주시고 이렇게 됐으면 로컬에 들어갑니다. 로컬에 들어가서 이렇게 뜰 거예요. 뉴 하고 뜰 건데 여기를 카메라로 저장하면 됩니다. 그럼 이상 태연이었습니다. 안녕.